কিতা করবে? ভালা আছো তুই? ওই ভালা আছি, তো এক মতো। কই শুনলাম, যাইতে? শুনলাম রে, তোর জামাই ওই দিন ছাড়ি দিছে তোরে। ওই ছাড়ি লিছে। কিতা করমু? যে কষ্টে দিন রাইত যার আমার। চলো, খুব হারি গেছে। বেটা ভালা লাগছে না, বেটা ছাড়ি লিছে। কিতা করমু? আখায় তো রাখতে পারতাম না। কিতার লাগি ছাড়লো তোরে? কিতা করতা রে বাবা, ইতা শুনিয়া? ইতা অনেক লম্বা কাহিনী। কস না কেনে কিছু শুনি? ক ভাই রে। না, কাম নাই, থাকো, কিতা হুনিয়া কিতা অইতো? কাম নাই, পুরানা জিনিস মনো করবার। এমনিতে যে কষ্টে দিন রাইত যার, ইতা তোর মতো একটা মেয়েরে কিতার লাগি বে ছাড়লো, তুই তা বুঝতে উঠতাম পারলাম না। তোর গেছে কুনু দোষ আছিল না, এ বেটার কুনু দোষ? হুনো করতালি ভাই, হে বেটা আস্তা রাইত ফোন একটা টিপায়। অউ ফুরির লগে মাতে, হউ ফুরির লগে মাতে, আসিয়া টাটকা করে আমারে কান্দাত থইয়া। এরপরে আমি কুন্তা মাতি না। বুঝছো নি? আমি যে আদম কান্দাত আছি কি না, ইটা এ বেটার কুনু খিয়ালও নাই। ওই একদিন সহ্য করতে করতে মাতিলিছলাম, আর আমারে মাইর দর কইরা বেটা গেছে গি ঘর থাকি বারইয়া। অউ যে গেল আর আইলো না। অখন হুনছি বিয়া বুলে আরোখান করিলিছে। কিতা করমু, আমার কপালও খারাপ। যেলা আছি অলাউ থাকতাম অইবো, চলতাম অইবো, কষ্টে থাকি আর সুখে থাকি। কিতা করমু করতালি ভাই, কুন্তা করার নাই, কপালো আছিল। কইন্যা গো, বইন, বড় কষ্ট লাগলো। কিতা করবে, তোর কপালও মন্দ। আর আইজকাইল এমন কি এক টাচ মোবাইল বার অইছে রে বইন, ইটা যুব সমাজ একবারে নষ্ট, বিয়াতিও নষ্ট, আবিয়াতিও নষ্ট, বুঝছত নি? আচ্ছা, চল রে, যখন এক কাম করিস, কুনু জাগাত আটকস যদি ভাইরে কইস, ভাইয়ে যতখান পারি সহযোগিতা করমু। আর যদি তোর মনে মানে, এ যখন বিয়া করিলিছে, তোরও যদি কুনুখানো পছন্দ থাকে, ভাইয়ে ব্যবস্থা করমু, বুঝছত? কইস ভাইরে, শরমাইস না। হুনো করতালি ভাই, এমনেও একবার এক ধুকা খাইছি, আর আমি চাইরাম না ইতা ধুকার মাঝে পড়তাম, বুঝছো নি? আমার ইতা কুন্তার দরকার নাই, একলা আছি, ভালা আছি, আমার অলাউ আমার জীবন যাইবোগি, আমার বিয়া শাদি কুন্তার দরকার নাই ভাই। আচ্ছা গো, তো যা, যে সময় ঠেকস যদি ভাইরে কইস, চেষ্টা করমু ভাইয়ে তোরে সহযোগিতা করার। আচ্ছা ভাই। যাগি, যাগি বইন, যাগি, মাইনষে দেখলে কানো আরো তিনটা মাতবো। আচ্ছা। দেশর যে হাল সমাচার, বুঝছো? চলা বড় মুশকিল পড়ি গেছে। ও দুই দিন বাদে ওটা, দুই দিন বাদে ওটা, কিতা যে করতাম, মাথায় কাম করের না, বুঝছো নি? অখন কিতা অবস্থা, আটো না কেনে বেটা? ও শুনো, এই হে, ও নদীকে আজকে পান, কই গেছলায় গো তুমি? গেছলাম ও দোকানো, গিয়া দেখি দোকান বন্ধ। দোকানো না, করতালির দোকানো গেছলায় গো। দূর মিয়া, তোমার আছে এখান দেরি দেরি মাত। বিচারি দোকানো গেছলা, কিতা ও গো আজকে পান? হে, দোকান তালা মারা, এর লাগিয়া। করতালিরে আমি তুকাইতাম কেনে? আর করতালিরে তুকাইলে তোমার কিতা যায় আসে? এরে বাবা অকল, হরইন থাকি। বুঝছো নি? এ আমার পিছনে লাগারে কিতার লাগি তুমি তাইন? এরে গো আজকাবান, অতটা আউ আউটা করিস না, বুঝছো তুমি? আমরা জানি করতালি তোর ইনো আয়া যায়। হে বেটার মুখে আইছে কিবান? তে সেরসেরি ডাকরে কেনে? বুঝাইয়া কইলে তো অয়। হ্যাঁ? করতালি আয় না নি? আস্তা গাঁওর মাইনষে জানো নি? আমার ঘরো করতালি আয়, না যে চাউক। তুমরার ইনো কিতা অইছে? তুমরার জ্বলে কিতার লাগি? তুমরারে ইতা তুকানির লাগি কে কইছে? আমি রাখছি নি বে তুমরারে তুকানির লাগি? হুন গো আজকাবান, তুই অত বড় গলা কইরা অইছে, সেরসেরি ডাকিস না। আমরা জানি, যেদিন ধরা খাইলিবে, ইদিন মনো করিস, প্যারাসুটর দড়া দি এমন বান দিমু, আস্তা গাঁওয়ে ছুটাইতে পারতা না। বুঝছো নি? হরো, হরো, ইন থাকি। এরে, কই যাইতে ধরা মানুষ আছইন, যাগি। ঠিক ধরা মানুষ নায়। যাগি গো, শুনা, যাগি, যাগি, ওবা যাগি। দেখরায় নি আলাপটা, দেখরায় নি বিষয়? গাঁওর মানুষর খাইয়া কুনু কাম নাই। আছইন খালি কে কিতা করলো কেমনে দি, অতা তুকানিত, কে কার বাড়িত আইলো, গেলো। হঠাৎ লবণ না থাকলে কেউ দৌড়া নায়। অনুকে একটাও ধরতাম পারি না। কই গেল রে? আজকে মানে? তুমি কিতা করো? না ভাই, ও মুরুগ ওটা দৌড়াইরাম, ধরতাম পারছি না। মুরুগ দৌড়াস কিতার লাগি? কালকে রোজা আইছে, ঘরো খরচপাতি কুন্তা নাই। ও মুরুগ ওটা কই দৌড়াইয়া আনিয়া বেচিলিমুনে, থুড়া খরচ আনমুনে। আর লাগাবাড়ি চাইছে কইছিলা লইতা। ও দৌড়াত গেছলাম, ধরতাম পারছি না। মুরুগ বেচে আর কয় টেকা পাইবে, আর কয়দিন ও চলবে? তুই আমারে কইলাম ফোন দিতে, তুই ফোন না দিয়া মুরুগ দৌড়াস। ভাইরে বা, তুমারে যে কইতাম, মানষে যে নান্দি বিন্দি মাতে, বুঝছো নি? তুমি আমার বাড়িত আও, আমারে অতা দেও, হতা দেও। মানষে নান্দি বিন্দি মাতে, রাস্তা বাদি গেলে আটতাম পারি না। কথা কয় মানষে। আমার গেছে যে খারাপ লাগে। অতার লাগি আর তুমারে কইছি না। কইতে আর নিজর মুরুগি একটা আছে, অতা বেচিলাই। বেচিয়া যা পাইমু, তো দুই দিনও যদি চলি, তো চললাম। আর বাকিখান আল্লায় আছইন, দেখবো নে, কিলা আল্লায় চালাইবা নে। আর কিতা করমু কও চাই? আর কত নিমু তুমার গেছ থাকি? যে বিতে মাতইন, ইতা তোরে কিতা দেইন নিতে? কি আর দিত? ইতা তো মাতরা বউত আছইন। ধর, অগুন নিয়া করছো আনিস, আইনা আর চল, আপাতত আর থাকুক, মুরুগটা কামড়াই গেছে, আর বড় হোক। আল্লাহ, তুমার ই ঋণ যে আমি কিলা শোধ করতাম, বুঝছো নি? শোধ করা লাগতো না, ইটা একদিন শোধ অইবো। তুমি বালাই করো, আর মানষে আমরারে লইয়া বাদ মন্তব্য করে। মানষে তো আর ইখান বুঝের না। তা করুক যে না, আচ্ছা, তে আর যাইরাম গি এখন। যাইরায় গি নি? তে কিতা করতাম? বউ, কুনতা খাইয়া যাইবায়? খাওয়াইতে নি, রোজা তো আইছে। আর তো আর খাইতে, খাই গরু লাগাত তো আর খাওয়া অইতো না। না, ও কুনতা খাইয়া যাইবায়? আইও। কিতা খাওয়াইবে, কও? যেটা মজা অইবো আমার, ওটা যে খাইলিবায়। যা। দেখ রে বাবা, ও আজকা বাইন্যে যা লাগাইছে, বুঝছত নি? গাঁওর ভাই ভাতিজা একটাও ঠিক রাখতাম পারতাম না, বুঝছত নি? আর ও খরাত আলী। দূর রে বাবা, তুমি খালি আছো খরাত আলী আর অমুক আর তমুক, অতার দুষ ধরা। দুষ ধরলে অইবো নি, কও চাই? দুষ ধরলে অইবো না নি? উগুরে ধরা লাগবো বেটা, চালি দি ধইরা। তুমি তো খালি বসাইতাম। তুমি তো খালি ধরাত আছো বা। ই একজন মানুষ যদি বাদ অয়, তারে বাদ কইলে আরো বেশি বাদ অয়। বাদ মানুষরে বালা কইয়া দেখইন যেন হেও বালা অওয়ার চেষ্টা করে। তুই আমারে জ্ঞান দিস না, বুঝছত নি? জ্ঞান দিরাম না বা, পড়ালেখা করছো না, বুঝো না। আমরা তো তুরইলত তো পড়ছি। দেখো। তুমরা তো রে বা মাতলেও খালি অউখান কও যে জ্ঞান দিলাই, জ্ঞান দিলাই। পড়ালেখা করছি তুরা, তুরা তো বুঝরাম নায়। জীবনে গেলায় না স্কুলর ধারে। বে, ইটা স্কুলর বিষয় নায়। অউ খরাত আলীরে চালি দি ধরাউ লাগবো। ইতারে বাউ ঘুরি ফিরি অউ সমস্যা, অউ যে পড়ালেখা নাই দেখিয়া ইতা কররায়। আর হি বেটি ইগু বাদ না বালা, তুমি কিতা করতায়? তুমি সারাদিন কিতা করো? ই খবর কে রাখে বা? হি বেটি করে তুমি লাগিয়া বইতা এখানে? হি বেটির লগে আমি লাগছি নি বে? তে? সমাজে লাগিয়া বইতা আছে, সমাজে তে তুমরা সমাজে গিয়া লাগি যায় এখানে। সমাজর কাম সমাজে করতো, বেটির কাম বেটিয়ে করতো। না, ইতাত না, খালি অউ লাগি যিতায়। বেটিয়ে কিতা করলো, খরাত আলীয়ে কিতা করলো? অউ যে রে ভাতিজা তুমি কইরায়, বুঝছো নি? তুমি তো জানো না রে বাবা, গাঁওর হুনো বা, দনাইছাছ, আমি হকলতাউ জানি রে বা। ঠিক আছে, তুমার চাইতে ছোট, কিন্তু হকলতাউ জানি। কও রে বাবা, কও। বেটি যুদি বাদ অইয়া থাকতো, বেটি যুদি অউ খরাত আলী চাচার লগে অতা হতা করতো, বুঝছো নি? ভাতিজা বুঝে না। আমি কই, ইতা আমার কথা বুঝো। ইতা একটা বাহানা বেটা। ইতা বাহানা নায়, অউ খরাত আলীর লগে বা অমুক তমুকর লগে যুদি খারাপ কিছু থাকতো, তে বেটির টেকার অভাব অইলো না নি? বেটিয়ে দেখছো নি, ভিক্ষা করে, কাম কাজ করে। আমার বাড়িত হিদিন গিয়া কাম করছে বা। বুঝছো নি? দূর, ইতা বুঝোস না নি? ও মাই, ও আজকা বান কই গেছলায় গো? কুনুরা না, ও বাড়িত গেছলাম। কিছু কিতা? আছে কিছু বাজার। ইতা কই পাইলায়? না খরাত আলীয়ে দিলাইলো বেটা। ও তুমি রে বাউ লাগাই দেও, চাচা, তার লাগি তুমার লগে আমার বালা লাগে। খরাত আলীয়ে দিতো কিতার লাগি? না বেটি, কই খরাত আলীয়ে দিলাইলো না কিতা? ও তুমি তাইন আছো খালি খরাত আলী হুটকি। এরে হুনো, খালি ইতা কইও না, অউ যে বালা মানুষ আছে, তারা দান খরাত করে। গতবার আমরাও করলাম, ইবারও আব্বা লন্ডন তনে আওয়ার পরে আব্বারও প্ল্যান আছে, ইবারও দিলে দিবা। অয় রে বাবা, অয়, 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 সবরে দেও, সবরে দেও। আমারে তো আর কেউ দেয় না। তুমরা নিজেও বালা অইলা না, আর বালা মানুষরেও বালা থাকতে দিলায় না রে বা। কার বাড়ি থাকি আনছো গো? আজকা না, আবার নিতে চাই বাড়ি থাকি। তুমি ইতা কিতা করতায়? অউ দেখলাম বন্দর মাঝখানে যাইতে আইরে। আল্লাহ দেখছো, তো দেখছো। বন্দর মাঝখানো দেখলেও তুমার সমস্যা, বেটার বাড়িত দেখলেও সমস্যা। তো বেটি যাইতো কই? এ বেটা, তুই বেশি মাতিস না, বেশি মাতিস না। বুঝোস না, মাতলেও হকল সমস্যা। বুঝছো তুই? দেখ রে ভাই, হে বেটা আমারে একবার সাহায্য করে, একজন মানষরে একজন মানষে যুদি সাহায্য করে, হে কিতা তারে নের কিনা কিতা? আর হে আমারে নিবো কিনি? তারা কিতার লাগি নান্দি বিন্দি মাত মাতে, আর ই কিতার লাগি আমার নামে তারা নান্দি বিন্দি মাতে, খরাত আলীর নামে নান্দি বিন্দি মাতে। হে বেটা আমারে একজারা সাহায্য করে, কিতা করমু, আমি একলা মানুষ পড়ছি। ইখান লইয়া তারা যে গবেষণা করে, ইবাদিও যাইতাম পারি না, ইবাদিও যাইতাম পারি না, যেনো যাই অনো খালি খরাত আলীয়ে দিলাই, ইগে দিলাই, ইগে দিলাই। কছাইন রে ভাই, আমি যাইতাম কই আর বাঁচতাম কিলা? এরে গো, আমি দেশে আদার খাইয়া আর লবণ খাইয়া বড় অইছি না, আমি বাতাসে বড় অইছি না, এমনেও বড় অইছি না, খাইয়া বড় অইছি। আমি সবতাউ জানি, সবতাউ জানি। এরে বাবা, কল্লা ঘুরাইও না, কল্লা ঘুরাইও না, বুঝছো নি? এরে গো আজকাবান, যেদিন জালি দি ধরমু, ইদিন মনো কইরো করাত আলীর লগে বালা দিকে জুড়া লাগাইয়া দিমু। আস্তা গাঁওয়ে আর ছুটাইতা পারতা নায়। মনো রাখিও, আমার নাম দনাই। এরে বা হুনো দনাই চাচা, ইতা নোংরা মন মানসিকতা বদলাও, মানুষরে বালা চউখে দেখো। আস্তা জীবন তো খারাপ চউখে দেখিয়া বালা মানুষ, বাদ মানুষ হকলতারে একলগে সেফটাইল্লায়। ইতা বাদ দেও এবলা। ওরে ভাই, ঠিকউ কইছো। হুনো দনাই চাচা, তুমারে আমি অনেক সম্মান করি, বুঝছো নি? কারণ আর সম্মানখান নষ্ট কইরো না। যেলা সম্মান কররাম, ওলা তুমিও আমারে সম্মান দিও, বুঝছো নি? এরে গো আজকাবান, দনাই মিয়া যেখান কইন একেবারে রগে ধইরা কথা কইন। আচ্ছা রে বা দনাই চাচা, বাদ দেও। যাওগি গো আফা, যাও, যাওগি। তাইন লগে মাতিয়া লাভ নাই, যাওগি। পুরাইবার দিস, চাচা, কলকম থেকে টান মারি দিস। বুঝছো নি? আচ্ছা গো আফা, যাওগি, তাইন লগে মাতিয়া তুমার লাভ নাই। এ, ভাতিজা, তুমি ইয়াদরা জবর বাদ অই গেছো, খবর ভাই। ওই বালা করলে তো বাদ, বালা করলে তো তুমরার গেছে বাদ অই যাইবা, চাচা। তার লাগি তো মাতি না হকলতাত, বুঝছো নি? ও বেটা, ভাতিজা, তুমারে বালা কথা। ও যেন আজকাবান ইতা করে, ও করাত আলী যেন ইতা করে। তুমি কও চাইন, আরো যে হুরু হুরু ভাই ভাতিজা, ইতা কিতা হুনলে, ইতা হিকতো নায় নি বেটা? ইতা ভাই ভাতিজা, তুমার লাখান যদি মন মানসিকতা অয়, তে তো হিকবো বা। না বেটা, ইতারে কিতা করতা জানো নি? করাত আলীরে আরো আজকাবানরে ধইরা, আর জালি দি ধইরা কি, বালা দিকে ধইরা, আর মুল্লায় নে ওলো গর লগা লগে কবুল করাইয়া দিলাইতায়। অতাউ করলায় বা, এগুরে শিক্ষা দিলে আরো ইতা হিকতো নায় বেটা। খালি অতাউ করলায়, ইতা কইরা আর কিতা করলায় জীবনে? ইতা বদলাও, ইতা মন মানসিকতা এখন চেঞ্জ করো। উঠি যা রে বাবা, বুঝিলিছি, তোর লগে আচ্ছা, আর উঠি যাও। বুঝছত নি? আর তুমার লগে পারার দিলায় কইতে। আইও রে বাবা, আইও, আইও। আমি কিন্তু ধরমু। করাত আলীরে আজকাবানরে, বুঝছত নি? আমি ধরমু। তুমি তো ধরবায়। হে আল্লাহ। হে আল্লাহ। সারাদিন তো রোজাও রাখলাম, কিতা দি যে ইফতার করতাম, ঘরর মাঝে কুন্তা নাই, এক পানি ছাড়া কুন্তা নাই। হাই নাই বেটির 12 হাই তখন, আর রাইত পাইলে এগুও নাই। বাড়ি যদি যাই, কতজনে কততা মাতবা, লগ ধরবা, কততা কইবা। আর বিপদ আপদর সময় তুমি যে ঘরো খাইরায় না উপাস, কেউ ই সময় আইয়া কইতা নায় যে ধরো 100 টেকা নেও, নিয়া চলো, বা কুন্তা আনো, ইতা কেউ কইতা নায়। বদনাম হকলেও গাইতা পারবা, কেউ আর একজরা সাহায্য করতা নায়। কিতা করতাম, কুনানো যাইতাম, আর কিলা জানি টেকা পয়সার ব্যবস্থা করতাম, কার গেছে যাইতাম। কিতা রে, কই যাইতে? না বাবা, এই তো আজকাবান আফার বাড়িত যাইরাম। কেনে? আজকাবানর বাড়িত কিতা বে? তো আব্বায় রমজানর তুরা খরচ পাঠাইছইন, গ্রামর সব গরিব অকলরেউ দিছইন। মানে কইরা আজকাবান আফার বাড়িতও তুরা দিতাম, অউ দেওয়াত আইলাম আর কি। কেনে? দূর, তুই না গিয়া চাচারে পাঠাইলে না নে, ভালা অইলো নে। হুনউক্কা ভাই, আপনার লাখান খারাপ মন মানসিকতা আসলে সবর নায়। এখনো বালা মানুষ দুনিয়াত আছে। আর অউ যে আফার বাড়িত আমি লইয়া আইছি, তাইন যত বাদ থাকউক্কা আর বালা থাকউক্কা, ইখান দেখার বিষয় আমার নায়। তাইন যেন একজন মানুষ, অকটা আমার দেখার বিষয়। তাইনর তো খাইতে অইবা, খালি আপনে আমি তো খাইলে অইতো নায়। মানুষ খারাপ অউক, বালা অউক, তাইনও খাইতে অইবা। সবরে বা ইনসাল্ট করা ঠিক নায়। অউ বয়সে অলা ফাকা ফাকছস তুই। ঠিক আছে, আচ্ছা যা, যা। হায় রে মানুষ, মানুষ অকলর মাঝে আইজ মনুষ্যত্ব নাই। মানুষরে তারা মানুষও মনো করে না। কিতা খবর বাবা, ভালা আছইন? কিতা রে ভাই, ভালা আছইন? ও তো আছি, আব্বায় পাঠাইছইন অগুন আপনার লাগি, বুঝছইন নি? রাখো তখন। ইয়া আল্লাহ, কতখান কষ্ট করি লইয়া আইছো। না, কষ্ট অইতা ইয়া আল্লাহ, আইজকে যদি রে ভাই তুমি আনতায় নে। ইয়া আল্লাহ রে ভাই, হগুনতা দেওয়ায় আইজকে যে উপকার অইছে রে ভাই, ইফতাররও কুন্তা আছিল না আইজকে। বালা, আল্লায় তুমরারে বালা করউক্কা। তো চাচার অবস্থা কিতা, বালা আছইন নি চাচা? ওগো আফা, বালা আছইন। আর ইতা তো খালি আপনার লাগি নায়, বুঝছইন নি? গ্রামর সব গরিব অকলরেও সব সময় আব্বায় দেইন, ইবারও দিরা। আর বালাউ আছইন আব্বা, মোটামুটি বালাউ আছইন। ইয়া আল্লাহ রে ভাই, তে আল্লায় যেন চাচারে হায়াত দিন বেশ করি বাড়াইয়া। ওগো আফা, দোয়া কইরো। ওই রে ভাই, দোয়া আছে। আচ্ছা, তে যাই গিয়া আফা এখন। না, থাকো, ইফতার করিয়া যাইবায়। না, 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 কাম নাই গো আফা, আপনে ইফতার করুন। না, আমার কাম আছে, কাম আছে, যাওয়া লাগবে। কুন্তা খাওয়াইতাম পারতাম না। না, ঠিক আছে আফা, আইমু নে, অন্য সময় আইমু নে। যাই গিয়া আফা। ওকে, তে যাই গিয়া। আচ্ছা। লা দেখো, কত বালা মানুষ। দুনিয়াতে বউ বালা মানুষ আছে। আমি তো ভাবছিলাম, আইজকে কিবা ইফতার করতে পারতাম না, পানি দি করা লাগবো। আল্লাহ তারে অনেক ইয়ে করউক্কা, আল্লাহ তারে বাঁচাইয়া রাখউক্কা। কত জিনিস অকল আনছইন দেখো। যাইবো কই একদিন আমার ইগুনতে। চাইর গেছে হাত তুলি নাই দেবে। ইফতারর সময় অই যায়। আগো নাই তুলতাম না। দৌড়ে খাইয়া কলতা শেষ করি দিছে। মেঘও দেন না। কিতা? আজকা বানে দি শাক তুলে। যাই চাই না একবার। ও আজকাবান, কিতা কররায়? কিতা কররাম দেখায় না নি? শাক তুলরাম। আজকে তুমারে যে সুন্দর লাগে। ই রোজা মাসর দিন ইবায় নজর দিরায় কিতার লাগি? সুন্দর লাগে তে কিতা অইছে? তুমার জ্বলে কেনে? না, তুমারে ইদানিং দেখতে যে মায়া লাগে। মায়া লাগে না, আমি কিতা করতাম? দেখো, বাইরে বাইরে একটু নজর দেও। কেনে, তুমার কিতা চেহারা বাড়াইছে নি, তুমারে নজর দিতাম? এরে হুন, আজকাবান, যে রাজি থাকস, ভাই গছিলিলাম নে তোরে। হুন রে দেরাবালি, তোর কপালো আজকাবানরে জুড়তো নায়। তুই তো দুশমনি করতে কম কররে না। হুন, আজকাবান, দুশমনি তো কররাম তোরে পাওয়ার লাগি। তুই তো বুঝরে না, খালি তোর লাগি ইখান কররাম, তোরে পাওয়ার লাগি কররাম। হুন, চোখ ঠিক কর, রোজা মাসর দিন হাররে রাগ তুলাইছে, শালা কইলিমু কুনখান। বুঝছি, পাইমুনে, পাইমুনে ইতা। আচ্ছা। পাইতে কিতা? যা, যা। যাইতাম গি নি? ও, যা। পাইমুনে ইতা। তুমি গো ভাই, যতখান হেল্প কররায় আমারে, বুঝছো নি? ইতা ভুলার মতো না। আর মানষে নানানতা মাতের, মানষে তো আর ইখান বুঝের না। এখন অসহায় মানুষরে তুমি সাহায্য কররায়, তার পাশে দাঁড়াইছো। তুমি যদি থাকতায় না আমার মাথার ছাদ অইয়া, আমার যে কিতা অইলো নে, আল্লায়ও জানে। শুনো, মানুষ 18 জাতর মানুষ, 18 লাখান মাত। আমারে কিতা মানুষে কইতে কম কয় নি, আমারেও তো মানুষে কয়। অখন কইলো করি একজনে তার কথা লইয়া আমি তো পড়িয়া যাওয়া সম্ভব নায়। আমরা কিতা আছি না আছি আমরা তো জানতাম। 18,000 মানুষে 18 কথা কইতে থাকুক, এতে আমরার কিচ্ছু যায় আসে না। কিতা করবো, মানষে মাতলে না, মানষর মুখো আটকাইতাম পারবো না। ও মাই গো মাই, কি সুন্দর গফ কররা দেখা যায়। আজকাবানু আর খরাতালি ভাইয়ে বুঝি গফ কররা। একটু ভালা করি দেখি চাই। ওই বা, না, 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 ইখান কওয়া লাগবো গিয়া। গাঁওর মানুষরে গিয়া আমি কইতাম অইবো অখানতা। আই, থাইক্যো রে মনা অকল, থাইক্যো। মানষরে মাততে দেও, আর আমরা সহ্য করতে থাকি, সমস্যা আছে নি? ও চাইন, অউ পর্যন্ত তুমার লগে চলরাম থাকি, কুনু নজরে চাইছি বা কুনু কিছু তুমারে আমি কইছি? না, না, কইছো না। তে আর মানষর কথায় আমরার কি আসে যায়? তোর চাচা খালি কইলায়ও। কইলাম কিতা, বুঝছো নি কিতা কইছি? কেন তোর মনো আছে আমার? ওই যে চাচা নি? ও চাচা, কিতা চাচা জানইন নি কুনটা? কিতা রে বাবা, কছাইন? হউ যেন আজকা মানু। আর খরাত আলীর কথা না নি? জি অয়, জি অয়, ও ইতা কথা কান, ও মাইলে ওরারে বুঝা, বুঝা, ইতা বুঝা। দাড়িত বইয়া যে টিমিস টামিস করে, ইতা তো গাঁওত বেশি করিলিরা। বুঝছইন নি চাচা? ও কথা কানি রে, ইতা হাছা নি বা? জি অয়, জি অয়, আমি দেখি লাগে তো রে বা, তোমরা ইতা আন্তাজে না রে, ও আমি দেখি আইছি। চাচা, তুমি কিতা কবা? আমি আউকা, আপনারা আউকা, আউকা দেখবা নি। না, খরাত, ইখান যদি খরাত আলী আর তাইন ইখান করিয়া থাকো। আউকা দেখবা নি। হই দে, হই দেখো, হই দেখো। দুইটা কি জাত, কি জাত মাত মাতে। দেখো বাবা, তোমার চোখে দেখো, তোমার চোখে দেখো। বাহুরিয়া না, বাহুরিয়া রে, বাইরে, খরাত আলী সাব। তুমি তো বিশ্বাস করো না রে বাবা, হই দেখো, হই দেখো। না, অনেক জিনিস আছে, চোখে দেখলেও সমস্যা থাকে। এটা হাছা না মিছা? কইছি যে পাইছো নি? ওই পাইছি, বাবু, বাবু। বারোই আউকা, দুইজন বারোই আউকা। ইলা না, আউকা, আউকা। মিছা আগে বুঝো। এরে বাবা, অত মাত মাতিস না। তাইন দোষ কইরা থাকলে তো আমরা পাইমু নি। আর আন্দুরে ভাই, বিচার আছে বা। ভাই, তুমি অখান বুঝো। এনে কিতা অইছে? তোমরার সমস্যা কিতা অইছে? যদি আমারে কও। কিতা? আও গো না। আমরা এই তো। ভাতিজা, কিতা কিতা দেখছো? কও চাইন কিতা ফান। দুইওগি অনো বইয়া যা প্রেম পিরিতির আলাপ কররা। আমি দেখিয়া গিয়া কইছি নি আপনারে আউকা আমি দেখাইয়া দিমু। কইছি না নি বাবাই? এরে বাবু। এরে বাবা, হুন বালা একটা কই যাবো। জ্বালা জুলা ছুটাইবা লাগে। কেনে এখানে আমরা, ও হুনো বা, চাচা হুনো বা। মা তো এরে, খরাত আলী। ঠান্ডা মাথায় মাতো, বুঝছো নি? বহুত দিন ধরে তোমারে ফলো করা, মানুষে আমার তুমি কিতা কররায় না কররায়, ইটা আমি, আমরা মানষে আমারে নাইয়া কয়, ও দিত কিনা ফারি দিন কইছিলাম, বুঝছো নি? উল্টা মারছে। আইজ দেখ। হুনো বা চাচা, তোমার কথাও ফালাইবার নায়। আমি অতদিন তো নিজর চউখে দেখছি না, অবিশ্বাস করলাম না। অনে তো নিজর চউখে দেখছি, অনে তো আর নাও করতাম পারি না। আর হুনো বা, তোমারে তো মনো করছিলাম বালা, আর অনে তো ই যেটা দেখরাম, আরে আবার আমরা আওয়ার পরে লাম্বা লাম্বা মাতরায়। ইতা অত পাওয়ার কই পাও? আমারে চিনরায় না, আমি তো অইলাম গিয়া বিচারি ঘরর ফুয়া, ইতা হকলতা বুঝি। নিজর চউখে দেখিলিছি, অনে তুমি না করিয়া যাইবায় গি নি? তাও কাউ কি করিয়া আটকাই লিবায় নি আমারে, হি? ভাতিজা, তুই একটা হাছা কথা কইছত। আতে নাতে আইজ ধরিলিছি। একটা সিদ্ধান্ত না কইরা আইজ ছাড়তাম নায়। কিতা কও? জি অয়। আচ্ছা, চাচা, যাও। জি অয়। মানি লিলাম। ওবা হুনো, তোমরা যেটা মনো কররায়, আসলে আমরার মাঝে ইরকম কিচ্ছু নাই। বুঝছো নি? তোমরা ইরকম কিচ্ছু মনর মাঝে নিও না। চুপ থাকো, ধরিলিছি যখন, এক সিদ্ধান্ত কইরাউ ছাড়মু। কিতা কও বেটাইন? অয়, অয়, অয়। ঠিক আছে। আমি অখন তুমি ইগুরে বিয়া করাউ লাগবো। জি অয়, জি অয়। কিতা অখানও কইরায় নি? অয়, অয়, অউ সিদ্ধান্ত। তে আমি মনে করি ও কথার উপরে থাকি যিতে। হ্যাঁ, ঠিক আছে না নি? কারণ আমি মনে করি ওটাও ভালো অইবো। ওটা ভালো অইবো, আমি যেহেতু নিজর চউখে দেখি বিয়া করা লাগবো, বিয়া করা লাগবো। অক্ত। তাইলে আমরা ইনো বিয়া করার মতো এমন কিতা করলাম? আমরা ইনো তো দাড়ি কইয়া আলাপ আলোচনা। ও বা খরাত আলী, বেশি লাম্বা মাতিও না, এমনেউ ফুরিগু মা বাপ নাই, মানুষে সমালোচনা করে, ই ফুরিগু বিয়া দিমু কুনানো? হ্যাঁ, কও চাইন। আর তাইন যেহেতু ইগুলো লইয়া বইয়া বইয়া গফ টফ কররা। মানষে দেখছে না নি? দেখছে। এর মাঝে তো আমি হয়তো দেখছি, একটা চাচা, আছে, আমি দেখছি। এর সমস্যা কিতা? তারা ওই যাও। ওই। কিতা কবা? একমত না নি? একমত, একমত, চাচা, আমি দেখছি, একমত। একমত। এ চাচা, যাও, মানি লিলাম আমি। কিতা গো মাই, তুই কছাইন রাজি নি? যদি রাজি অস, তে আইজ রাইতউ বিয়া পড়াইলিমু। কিতা আবার রাজি অইতাম আর না অইতাম? আমরারে ইয়া তুমি কিতাত পাইছো? চুপ থাক ফুরি, গলাবাজি করিস না। রাজি কি না কিতা অখান ক। চাচা, আপনারা যে সিদ্ধান্ত দিবা, আপনারা মুরব্বি মানুষ, আপনারার কথা তো আর আমি ফালাইতে পারতাম না। আমি রাজি আছি, যে সিদ্ধান্ত দিবা আমি রাজি আছি ওই সিদ্ধান্তে। কিতা বা ভাতিজা, অখন কিতা বড় বড় মাত মাতছিলায় যেনে? আচ্ছা বা চাচা, বাদ দেও, ইতা পুরানা মাত বাদ দেও। মানে, তাইন যেহেতু রাজি আছইন, বেটারেও জিকাও কিতা, তাইন রাজি উজি আছইন, তাইনরও তো মত লওয়া লাগবো, না কিতা? কিতা বা, তোমার মতখান কিতা কও চাইন? খুলিয়া কও। না, আপনারা ময় মুরব্বি যেহেতু কইরা, আমরা তো অন্যায় করছি না, তারপরেও তাইর দায়িত্ব আমি দীর্ঘদিন ধরি পালন করলাম, যতটুকু পারলাম ততটুকু পারলাম। আর তাইও অসহায় অই গেছে, এই হিসাবে আমিও আলহামদুলিল্লাহ তাইরে আমি গেছিলাম। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ঠিক আছে নানি? ঠিক আছে। জি, ঠিক আছে। ঠিক আছে, অইলে অইতো না, দাওয়াত তো দিতাম অইবো। জি, জি, দাওয়াত দেউক্কা। আপনারা হকলর দাওয়াত আগামী শুক্রবারে। করাত আলী ভাইর বিয়া, বুঝছো নি কিতা কইছি? সকল আইবায়, গাড়ি 10-12 খান আমি চাইমু একলা। ইগুন তো টেকা আমি দিমু। আপনারা নিশ্চিন্তা থাকইন জানু। মেইন পয়েন্টো থাকইন জানু, গাড়ি যাইবো। সকলরে দিলাম আমরার বিয়ার দাওয়াত।